ย่างมาเบิ่งเฒ่าตาก่อนพี่น้อง เฒ่าเฮ็ดอิหยังนอ เบิ่งก่อน ผู้เฒ่าขยันค่ะ ท่งไฮ่ท่งนาพี่น้องเอ้ย นี่ย่างมาถามเฒ่าตาคือขยันแท้ ผู้เฒ่า เบิ่งพี่น้อง ผู้เฒ่าขยันค่ะ 80 กว่าเลยเด้อค่ะ 86 ปีแล้วค่ะ แต่ขยัน ขยัน ตา เฮ็ดหยัง โอ้ย เขาขี้ไล่หลกหญ้านะ โอ้ ไปหยัง หนูกะย่างมาเล่นเบิ่งธรรมชาติไปน่ะตา โอ้ย แต่มันขยันเนาะ เปียงน้ำบ่ตก เอ้ย เฮ็ดมื้อละนิดละหน่อย ผู้เฒ่าขยันซั่นละ เฮ็ดมื้อละนิดละหน่อย ทางนี้ก็มีแน่ กินข้าวกินหยังไปล่ะข้าวเช้าน่ะ มีไฮ่นี่ล่ะบ่ดี สาเหตุ ไป เขาเอาดินเนี่ยมาเฮ็ดถนนเขามันนี่นะ อ๋อ มันเลยให้ต่ำ ฝนตกใส่ โอ้ย ขยันเนาะตานี่แหม ฮะ ขยันเนาะ 4 5 โมง เจ้ เอ้ย มีหญ้าบ่มีข้าว คอยกลน หน้าตาจักไฮ่นี่ คือขยันเฮ็ดแท้นี่ 24 ป๊าด ผู้เฒ่าขยันพี่น้อง ไฮ่ มีแต่ไฮ่นี่แหละ มันห่างเนาะ ทางพุ่นก็เนาน้ำ อ๋อ ทางนี้มันเขินแน่ แต่ว่าอันข้าวนาตามันงามเด้หนูว่า ไปมาที่ข่อยเฮ็ดมื้อละนิดละหน่อย มันงาม รุ่นหมู่เขาคืองามกว่าเพิ่น รุ่นหมู่ขี้ไล่ทางพุ่น นี่แหม ของยายนี่ก็บ่งามเด้ คือของตาเด้ ข่อยเฮ็ดมื้อนี้ก็ดี สองปีแล้ว น้ำก็สม่ำเสมอดีเนาะตา น้ำมาบ่ขาดเลย เนาะ นาเฮาติดกับคลอง ทางเกียร์ พ่อใหญ่ลาวว่าลาวอยากอันปลูกข่าปลูกตะไคร้พะนะ หม่องใด สวนนั่นน่ะ โอ้ เพิ่นบอกไปเอาหญ้าอยู่ ลูกชายเพิ่นว่า นี่เรานึกว่าจะเอา ตื่นหมา ย้านหมาเพิ่น หมามันหลายแล้วย้าน เออ ถ้าพ่อใหญ่ชัยว่าไปเอิ้นรถไถมาไถให้พะนะ ตาลาวอยากปลูกข่าปลูกตะไคร้ โอ้ ไถซะมันหญ้าแน่ หญ้ามันยาว เออ คันพ่อไปบอกลูกชาย ลูกชายตื่นหมาย้านหมาเลย เออ บ่เข้าไปเอา หมามันหลาย เฮียนหนูเลี้ยงหมา เออ เด็กมันบ่เข้าบ้านเข้าซอง บ่อนตาย บ่ฮู้ ไปหาถามข่าวเขาว่า เห็นบักหนึ่งเห็นอยู่โต อยู่พุ้นน่ะ อยู่ไอ้ โอ้ย อยู่นี่ ตามมานอนเนี่ย สมสม เฮา เนี่ย มันหน้าบ่ เว้าเรื่องเฮ็ดนาหนูก็บ่เคยละตาย เฮ็ดยากเลย เฮ็ดเป็นแต่พ่อใหญ่ชัยล่ะ เอาทุยนี่ให้แล้วเอาทุย เนาได้ดำเอาไหม เฮ็ดยาก อันพ่อใหญ่ชัยลาวเฮ็ดเป็นทุกแนว เออ อยู่ในบ้านเด้ จ้า นั่นเฒ่าตาลาวเห็น อะ ใส่นะ หมามันกวนนะ บอกมาใส่รถ จ้า นี่แหละ นี่แหละพี่น้องเอ้ย ผู้เฒ่าขยัน แต่เด็กน้อยสมัยนี้มันบ่ขยันคือผู้เฒ่า มองว่าเกิดเนี่ยเดี๋ยวพ่อก็ค่อยดำให้มันสม จ้า เต็ม มื้อนี้บ่มีเวลาเฮ็ด ไปโบ โบ เอา โบ มอง ไปกับ ยาหลาย เฉพาะตาลาวแข็งแรงล่ะค่ะ ลาวออกกำลังกายเฮ็ดเวียก เซามีแฮง บ่พอหาที่ คันบดจังซี่ บ่เซาโดน คันแดดมัน โอ้ ละมื้อน่ะฮ้อนแดด เข้าร่มเลย มื้อนี้บ่มีแดด ก็สิ ก็เลยมันค่ะ ผู้เฒ่า จังซี่ก็ต้องเซาหญ้าซะเพิ่นเด้ อ๋อ นะ ต้องเอาที่ออกซะเพิ่นเด้ จ้า ตกซับซับ เฮ็ดจังซั่นติตา บุญละ แต่บุญ หนูกะหัวกะมาเฮ็ด เว้นว่างพ่อใหญ่ชัยมาอยู่ท่งนี่ล่ะตา เฮ็ดไฮ่เฮ็ดนาก็เลย เออ ตะกี้ก็บ่เคยเฮ็ดดอก ขายแต่ของ ใช่ จ้ะ นอนอยู่นี่แล้ว บ้านสวนนี่แล้วตา ลูกเต้าเขาก็จะไปอยู่บ้านไผบ้านมันไหม เออ บ่ได้ไปขายของอันนาอันหยังก่อน นามาริรัตน์น่ะ เออ ไปบ่ บ่ค่ะ หนูเซาได้หลายปีแล้วล่ะ อายุมันหลาย มันตื่นเดิกไหมพ่อ โอ้ ยาก เตรียมของ ตื่นแต่ 6 ทุ่มเนาะ บัดนี้เฮาก็อายุหลายแล้ว มันวินแม่พ่อ หนูก็เลยได้เซาขาย อัน ซับซับ ตั้งไข่เนี่ยตาบ่วินบ่หยังเนาะ บ่วิน โอ้ จะแม่นดีคักสุขภาพ บ่ดีแต่ตา นี่ เหลียวบ่ชัด ติ เฮาไปลอกแล้วบ่แม่นติพ่อ สุดขีด สุดวิธีของหมอแล้วมัน ติ เฮาก็อายุหลายแล้วเนาะ เฮาพ่อ 80 เท่าไหร่ล่ะ 83 แล้ว ซ้ำ โอ้ พ่อใหญ่บุญเกิดก่อนปีหนึ่ง เสี่ยวพ่อเลย เป็นเสี่ยวพ่อใหญ่บุญเนี่ย ติ อันเอิ้นเฒ่าพ่อใหญ่ บ่เอิ้นเสี่ยวเท่าไหร่ จ้ะ คู่จันทร์นะ จ้ะ คู่จันทร์นะ ฮู้จักบ่ ฮู้จักค่ะพ่อ โอ้ เป็นหมู่เดียวกัน เสี่ยวตาน้อยเว้ย ติ แข็งแรงเนาะ ตาน้อยกับพ่อสอ เฒ่าพ่อคือกันเด้ บอกบ่ฟังเด้พ่อ เฒ่าตาคือกัน บอกบ่ฟัง ลูกเต้าว่าบ่ให้เฮ็ด บ่ให้เฮ็ด เออ แล้วก็บ่ฟังดอก แล้วว่าตังออกกำลังกาย ก็คือต้องบักจกกัน เออ วางนี่นะนี่ สิค่อยย้อนสิเด้อ จ้ะ มือ เฮาเฮ็ดได้ แหย่ลงไป โอ้ คันบ่แหย่หลกเลยมันสิขาด ติ ตะกี้หนูก็เฮ็ดบ่เป็นดอกตานี่ จังซี่วิธี วิธีหลกกล้าบ่พ่อ นี่ คันดึงเลยขาด ติ เฮาต้อง เฮาขั้นตอน เออ เฮาหว่านก่อนติพ่อ เฮาไถดินก่อน คันนาดำ ไถแล้ว หว่านกล้า คันนาหว่าน ติ หว่านแล้วไถกบ อ๋อ คันหว่านกล้านี่หว่านเทิงดิน จ้ะ ฮากมันอยู่สูงก็เลยหลกง่าย ไทบ้าน อ๋อ ติ สิมาหลกคือกล้านี่ บ่ได้แม่นบ่พ่อ ค่อยแหย่ อ๋อ คันแม่นตกกล้านี่บ่ต้องยาก ฮากมันอยู่เทิงสูง ติ ตกกล้านี่ หว่านกล้านี่ หว่าน หยังก็คาดแล้ว หว่านเทิงดิน จ้ะ คันนาดำนี่ หว่านแล้วไถกบ ฮากอยู่เลิก โอ้ เลยหลกยากนี่ โอ้ เออ เท่านั้นเด้อ ติ เฮาต้องไถแล้วจั่งหว่านแม่นบ่พ่อ อัน เออ ตกกล้า ไถแล้วจั่งหว่าน คาดแล้วจั่งหว่าน โอ้ คาดหญ้า คาดหยังออกแล้วจั่งหว่าน นาหว่านนี่ หว่านเม็ดแล้ว ไถ ติ เอาแบบนั้นติ เอาแบบนั้นนี่ นี่ แบบของพ่อเฮ็ดนี่ติ เออ ฮากอยู่เลิกเลยหลกยาก โอ้ คันนาหว่านนี่ ฝนตกมาบ่เป็นหยัง แต่ว่าคันหว่านแล้วฝนตกเป่งน้ำบ่แห้งเน่า ติพ่อ เน่า นี่แหละจ้า ความรู้จากผู้เฒ่าค่ะ หนูก็บ่เคยเฮ็ดดอก ยายสายอยู่มาตั้ง 50 กว่าปี สิ 60 แล้ว นาหว่านนี่ บ่เคยเฮ็ดนา หนูบ่เคยเฮ็ดนา มีแต่ตาชัยล่ะเฮ็ดเป็น เกิดอยู่ไส หนูในบรบือเลยแม่พ่อ เกิดในบรบือ จ้ะ มองหั่นละ เกิดมาก็ขายของ เฮียนพ่อก็อยู่หั่นตะกี้ จักอยู่ตัว ฮู้จักอยู่ ตัวขายปิ้งไก่อยู่เด้อเนี่ย จ้ะ โอ้ โอ้ ฮู้จักอยู่จ้ะ เลยบ่เฮ็ดหยังเลยปล่อยไว้ ให้เขาเช่าบ่ เว้ย เขาให้ 1,500 อ๋อ แล้วคนก็ว่าถืก โอ้ย ก็ส่ำนั่นล่ะตา ต่างซอยกันไปเนาะ ต่างให้ ต่างเฮาซอยกันคน ไปจั่งใดเฒ่า ไปเอิ้นรถไถมาได้บ่ รถไถน้อยไถใหญ่ รถไถอิหยังตาชัย ไถบ้านเลย เขาสรุปผู้ใหญ่รถไถน้อยนี่ล่ะ รถไถ ผู้ใดได้หยัง ได้ไทยรัฐหรือได้หยัง ผู้ใหญ่เดี๋ยวก่อน สิไปร้านซ่อมรถอีก เวลามีรถไถน้อยอยู่นี่ไหม รถไถคนขับนี่แหละครับ พ่อใหญ่หยังก่อ ลาวชื่อหยังก่อ เฮือตา เล่ เล่ ชื่อ ชื่อเล่ติ แม่นบ่ ไอ้ผัวครูเพชรติ พ่อใหญ่เป็นช่างผู้เฒ่าๆ จักหน่อยไหม เป็นผู้น้อย ร้านผมเคยมาถ่ายอยู่ ไอ้ตากำลังรื้อฮั้วใหม่ ผมเนี่ย เราจะปลูกของ นายแอดตื่นหมาพะนะ บอกแปลว่าอย่านะ ย่านหมาพะนะ มันบ่กัดเด้อ เน่าน้ำ ยังว่าผู้เฒ่าลาวขยันคักขนาด ขยันคัก สาเหตุเอาดินมาเฮ็ดอันนี้ มันเลยคุ้ม แม่น บัดนี้น้ำสาออกมา บัดนี้ปลาสิหลายเด้อบัดนี้ ปีนี้บ่ได้ดักปลาใช่ เพราะว่าน้ำอยู่นี่ ตามันลงไปสัตว์ โดดได้เด้ เอากล้ามาดำเสริมครับ ขึ้นมาสิแม่ไปเล่นน้ำตาหยังนั่นลูก ขึ้นมาเร็วๆ อ่ะ ขึ้นมา ขึ้นมาลูก ขึ้นมา ย้ายมาแต่พอย้ายมา ปีนี้บ่ได้กินปลาคอมาไข่มา ใครจะได้บ่มีเวลาหมาหลาย อยากหัว มันสิเป็น อะไรสิไปเฮ็ดต่อ มีไฮ่เดียวใช่ น้ำท่วม อ๋อ มันอยู่ใกล้สระว่าแม่น ผมว่ามันหึม ไอ้เพราะว่าตาดันดินมาดีเด้ กันนั่นละ วันนี้ปีหน้าดิ ครับ เดี๋ยวคันเทมาใส่ใช่ เอาคันเทนั่นหรอก แม่น เอาคันเทมาใส่แทน เออ เดี๋ยวอยู่นี่เราไปรถกัน นี่แหละพี่น้องเอ้ย ตาลาวขยันค่ะ ไปกลับ กลับ กลับ มาแม่ละ บิ๊กขึ้นมา จะไปกวนตาลูก ขึ้นมาเร็ว มา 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 กลับบ้านเร็ว มา เร็ว เร็ว มา หมดแล้ว เร็ว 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 มา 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 แล่น แล่นลูก แล่น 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 เข้ามาเร็ว มา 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 จะไปกวนตา ตาเฮ็ดเวียก เข้ามาเร็ว มา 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 มาลูกมา เข้าบ้านเร็ว เข้าบ้านเร็ว ตาเฮ็ดเวียกอยู่นั่น จะไปกวน มา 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 กลับบ้านลูก กลับบ้าน กลับบ้าน ย่าง ย่าง ไป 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 ไปลูก ไป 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 เข้าบ้านเร็ว เข้าบ้าน เข้าบ้าน